వెరీ గుడ్ మార్నింగ్. tspsc గ్రూప్ 4 క్లాస్ 23rd పార్లమెంట్. సో మనకి చాలా ఎక్కువ ఇంపార్టెంట్ అండి ఈ లెసన్. ఇందులో ఉండి ఓన్లీ తెలంగాణ అనే కాదు, ఆల్ సెంట్రల్ గవర్నమెంట్ జాబ్స్లో ఈ టాపిక్ నుండి ఖచ్చితంగా అడుగుతూ ఉంటారు ఎక్కువగా. సో ఇది చాలా ఇంపార్టెంట్, అస్సలు మిస్ చేయకండి. ప్రతి క్వశ్చన్ కూడా చెప్తాను ఇంపార్టెంట్ ఏంటి అనేది. అండ్ మన యొక్క యాప్ డౌన్లోడ్ చేసుకోండి, లింక్ డిస్క్రిప్షన్లో ఉంది. టెలిగ్రామ్ ఛానల్లో కూడా జాయిన్ అవ్వండి, లింక్ డిస్క్రిప్షన్లో ఉంది. దాంతోపాటు ఇండియన్ పాలిటీ ఫర్ ఆల్ కాంపిటేటివ్ ఎగ్జామ్స్, గ్రూప్ 1 గ్రూప్ 2 మెయిన్స్ కాకుండా రిమైనింగ్ అన్ని కాంపిటేటివ్ ఎగ్జామ్స్కి యూజ్ అవుతుంది, సరిపోతుంది కూడా. ఓకే. సో జీకే అమేజింగ్ టాపిక్స్ అయితే మీకు 100 టాపిక్స్ ఉండడం జరిగింది. అది కూడా తీసుకోండి, కేవలం 99 రూపీస్ మాత్రమే. అండ్ అదేవిధంగా రైల్వేకి సంబంధించిన క్లాసెస్ కూడా చెప్పడం జరుగుతూ ఉంది, స్లోగా కొద్దిగా, ఎందుకంటే ఇంకా మనకి టైం ఉంది కనుక. ఓకేనా. సో అండ్ గ్రూప్ 4 మినీ కోర్స్ అయితే ఉంది మీకు. అందులో పాలిటీ మళ్ళీ ఏం చదవాల్సిన పని ఉండదు, జీకే కూడా 100 టాపిక్స్ ఉన్నాయి, అండ్ సైన్స్ కూడా చదవాల్సిన అవసరం లేదు. ఒకసారి చూడండి, అందులో ఫ్రీ వీడియో ఉంటుంది, చూశాక తీసుకోండి. కేవలం 100 రూపీస్ మాత్రమే. 75+ మార్క్స్ వచ్చే విధంగా ఈజీగా 75+ ఈజీగా గెయిన్ చేయొచ్చు మీరు. ఓకే, తీసుకోవడానికైతే ప్రయత్నం చేయండి. రైట్. సో పార్లమెంట్ గురించి ఎక్కువగా అడిగే ఇంపార్టెంట్ డిస్కషన్ చెప్తాను మీకు. సో పార్లమెంట్ గురించి కంప్లీట్ విషయాలన్నీ ఏ భాగంలో ఉన్నాయంటే 5వ భాగంలో ఆర్టికల్ నెంబర్ 79 to 122 మధ్యలో ఈ పార్లమెంట్ గురించి ఉంది. సో పార్లమెంట్ రాజ్యాంగం ప్రకారం భారత పార్లమెంట్లో ఎన్ని భాగాలు ఉన్నాయి? పార్లమెంట్ అంటే మనకి ఓన్లీ లోక్సభనే కాదు, లోక్సభతో పాటు రాజ్యసభని కౌన్సిల్ ఆఫ్ స్టేట్స్ అంటారు, లోక్సభని హౌస్ ఆఫ్ పీపుల్ అంటాం. ఓకేనా. అంటే రాష్ట్రాలకు ప్రాతినిధ్యం వహించేది రాజ్యసభ, ప్రజలకి తరపున ఉండేది లోకసభ. సో మనకి తెలుసు, ఏదైనా బిల్ పాస్ అవ్వాలి అంటే రాష్ట్రపతి ఆమోద ముద్ర తప్పనిసరి ఉండాలి. సో రాష్ట్రపతి కూడా పార్లమెంట్లో భాగమే. వెరీ ఇంపార్టెంట్. లోక్సభకు మరొక పేరు ఏంటి అంటే పెద్దల సభ అంటారు, లేదా ఎగువ సభ అని కూడా పిలుస్తూ ఉంటారు. రాజ్యసభకి మరొక పేరు పెద్దల సభ మరియు ఎగువ సభ. లోక్సభకు మరొక పేరు ఏంటంటే దిగువ సభ, ప్రజల సభ. ఓకేనా. అండ్ ఇక్కడ వచ్చేసి మనకి స్టేట్స్లో శాసన మండలి, కొన్నిట్లో మండలి కూడా ఉంటుంది. సో ఆ విధంగా అది రాజ్యసభను లాగా మనం ప్రజెంట్ చేసుకోవచ్చు. రాష్ట్రాలకు, కేంద్ర పాలిత ప్రాంతాలకు, యూనియన్ టెరిటరీస్కి ఏది ప్రాతినిధ్యం వహిస్తుంది? మనం ఇప్పుడే తెలుసుకున్న కౌన్సిల్ ఆఫ్ స్టేట్స్ అని. రాజ్యసభ ప్రజలకు ప్రాతినిధ్యం వహించేది లోక్సభ. ఎందుకంటే లోక్సభలోని వ్యక్తులను ఏ విధంగా ఎన్నుకుంటాం? ప్రజలు ఓట్లు వేసి ఎన్నుకుంటూ ఉంటారు, అవునా. సో ఆ విధంగా రాజ్యాంగంలోని 8వ షెడ్యూల్లో రాజ్యసభలో రాష్ట్రాలకు మరియు యూటీలకు కేటాయించిన సీట్ల సంఖ్య గురించి తెలియజేస్తూ ఉంది. సో మనం షెడ్యూల్స్ అనే టాపిక్ ఈజీగా గుర్తుపెట్టుకోవచ్చు. టియర్స్ ఆఫ్ ఓల్డ్ పిఎం, ఆర్ అనేది అందులో రాజ్యసభ, అది 4వ షెడ్యూల్లో తెలియజేస్తూ ఉంది. వెరీ ఇంపార్టెంట్, ఎన్నిసార్లు అడిగిన ప్రశ్న ఇది. రాజ్యసభలో మొత్తం సభ్యుల గరిష్ట సంఖ్య అంటే 250, 238 ఎలక్టెడ్ ఉండాలి, 12 మంది నామినేటెడ్ ఉండాలి. అవి రాష్ట్రపతి నామినేట్ చేస్తూ ఉంటారు. ప్రజెంట్ 225 మంది స్టేట్స్ నుండి ఉన్నారు, 8 మంది యూటీలు, యూనియన్ టెరిటరీస్ నుండి ఉన్నారు, 12 మంది నామినేటెడ్, మొత్తం 245 మంది ఉన్నారు. వెరీ ఇంపార్టెంట్, ఎన్నోసార్లు అడిగిన ప్రశ్న ఇది. రాజ్యసభలో 12 మంది అభ్యర్థులను ఎవరు నామినేట్ చేస్తారు? సో ఆబ్వియస్లీ రాష్ట్రపతి నామినేట్ చేస్తారు. వీళ్ళు క్రీడా రంగం కావచ్చు, కల్చర్స్, ఆర్ట్స్, డిఫరెంట్ టైప్ ఆఫ్ ఫీల్డ్స్ల నుండి సేవ చేసిన వాళ్ళని, కొద్దిగా గుర్తింపుదగ్గ వాళ్ళని వీళ్ళు ఎన్నుకోవడం జరుగుతుంది రాష్ట్రపతి. లోక్సభలో గరిష్ట సభ్యుల సంఖ్య ఎంత అంటే 552, 530 + 20 + 2. ఓకేనా.
అంటే 530 మంది ప్రజెంట్ స్టేట్స్లో ఉన్నారు, 13 మంది యూటీలో ఉన్నారు, 2 ఆంగ్లో ఇండియన్స్ ఉన్నారు. సో ఇది ఇక క్లోజ్ అయిపోయిందంటే నెక్స్ట్ ఎలక్షన్స్ నుండి వీళ్ళు ఉండరు, ఈ ఆంగ్లో ఇండియన్స్. ఓకేనా. సో ఇకపై ఆంగ్లో ఇండియన్స్ని పొడిగించడం లేదు. సో 18 సంవత్సరాలకి ఓటు హక్కు కల్పించిన సంవత్సరం ఏది అంటే 61వ రాజ్యాంగ సవరణ చట్టం 1988 అండి. ఇది 89 నుండి అమల్లోకి వచ్చింది. 21 సంవత్సరాలు ఉండేది, దాన్ని 18 సంవత్సరాలకి చేంజ్ చేయడం జరిగింది. వెరీ ఇంపార్టెంట్ పాయింట్. రాజ్యసభ సభ్యుల కాల పరిమితి ఎంత? 6 years అండి. ఇది శాశ్వత సభ, ఎందుకంటే పార్లమెంట్ లాగా కంప్లీట్గా క్లోజ్ అయిపోయి మళ్ళీ ఎలక్షన్స్ అంటూ ఉండదు. ఎందుకంటే అందులో 2/3 మెంబర్స్ని ప్రతి 2 సంవత్సరాలకి 2/3 వంతు సభ్యులను 3 వంతు సభ్యులను తీసివేసి వాళ్ళకి మాత్రమే ఎలక్షన్స్ పెడతా ఉంటారు. సో ఇది శాశ్వత సభ. సో అడుగుతారు శాశ్వత సభ ఏది అంటే రాజ్యసభ. లోక్సభ అయితే 5 years అండి. 5 years కాగానే అది రద్దు అయిపోతుంది, మళ్ళీ కొత్తగా. రాజ్యసభలో ప్రతి 2 సంవత్సరాలకు ఎన్నో వంతు మంది సభ్యులు రిటైర్డ్ అవుతారు అంటే ప్రతి 2 సంవత్సరాలకు 3వ వంతు మంది సభ్యులు రిటైర్ అవుతారు. వారికి కొత్తగా ఎలక్షన్స్ పెట్టి ఎన్నుకోవడం జరుగుతుంది. మళ్ళీ అదేవిధంగా ఇక రొటేషన్ అవుతూ ఉంటుంది. రాజ్యసభ సభ్యత్వానికి కనిష్ట వయసు, ఇది పెద్దల సభ అన్నాం కనుక 30 సంవత్సరాలుగా గుర్తుపెట్టుకోండి, పెద్ద ఏజ్. ఇది దిగువ సభ అన్నాం కనుక 25 సంవత్సరాలు. పార్టీ ఫిరాయింపుల విషయం గురించి ఎన్నవ షెడ్యూల్లో తెలియజేస్తూ ఉంది. ఇది కూడా మనం షెడ్యూల్స్లో చూసాం. డిస్క్వాలిఫికేషన్ అని విన్నాం 10వ షెడ్యూల్లో. ఎవరైనా వ్యక్తి పార్లమెంటులోని 2 సభలలో, అంటే 2 సభలు అంటే ఏంటి, లోక్సభ మరియు రాజ్యసభలో ఎన్నుకోబడినట్లయితే అతడు ఎన్ని రోజుల్లో తను ఏ సభలో వ్యక్తిగా ఉండాలని కోరుకుంటున్నాడో తెలియజేయాల్సి ఉంటుంది. 10 రోజుల్లోపు తెలియజేయాలండి. ఒకవేళ తెలియపరచకపోతే రాజ్యసభ సభ్యత్వం మాత్రం రద్దు అవుతుంది, లోక్సభ ఉంటుంది. పార్లమెంటు సభ్యుడిచే ఎవరు ప్రమాణ స్వీకారం చేపిస్తారు? ఆబ్వియస్లీ రాష్ట్రపతి లేదా రాష్ట్రపతిని నియమించిన వ్యక్తి, అవునా. స్పీకర్ ఎన్నిక తేదీని ఎవరు నియమిస్తారు అంటే రాష్ట్రపతి అండి. డిప్యూటీ స్పీకర్ యొక్క ఎన్నిక లోక్సభ స్పీకర్ నిర్ణయిస్తారు, ఎందుకంటే అప్పటికే స్పీకర్ ఎన్నిక అవ్వడం జరుగుతుంది కనుక. లోక్సభ స్పీకర్ పదవిని నుండి ఏ విధంగా తొలగిస్తారు అంటే స్పీకర్ యొక్క పదవి, అది ప్రోటోకాల్ ఉంటుంది, ఎంతో అత్యున్నతమైనది. లోక్సభలో ప్రత్యేక మెజారిటీ ద్వారా, ప్రత్యేక మెజారిటీ ఇన్ ద సెన్స్ 2/3 మెజారిటీ ద్వారా తొలగించడం జరుగుతుంది. సాధారణ మెజారిటీతో తొలగించడం జరగదు. క్యాస్టింగ్ ఓటు అంటే ఏమిటి? క్యాస్టింగ్ ఓట్ వెరీ ఇంపార్టెంట్ అండి. సభలో స్పీకర్ ఏ బిల్లుకైనా ఏ విషయం పైన మొట్టమొదట ఓటు వేయడు, కేవలం అది టై అయినప్పుడు మాత్రమే స్పీకర్ ఓటు వేస్తాడు. దాన్ని కాస్టింగ్ ఓట్ అంటారండి. అయితే ఒకవేళ తనను తీసివేసే అటువంటి ఏమంటారు వ్యవహారం ఉందనుకోండి, ఆ టైంలో మాత్రం ముందుగానే ఓటు వేస్తాడు. లోక్సభలోని అన్ని పార్లమెంటరీ కమిటీలకు చైర్మన్లను ఎవరు నియమిస్తారో? ఆబ్వియస్లీ లోక్సభ స్పీకర్. ఒక బిల్లు ద్రవ్య బిల్లా కాదా అని నిర్ణయించేది ఎవరు? స్పీకర్. సో ముందస్తు లోక్సభ స్పీకరే అది డిసైడ్ చేస్తూ ఉంటాడు, అది ద్రవ్య బిల్లా కాదా అని. కోరం అనగా ఏంటి? సభలోని మొత్తం సభ్యుల సంఖ్యలో 10% మంది హాజరయ్యారనుకోండి కోరం. సో ఇప్పుడు మనకి 250 గరిష్ట సంఖ్య అది, ఓకేనా. సో అందులో 10% అంటే 25, ఆ విధంగా. ఎగ్జాంపుల్, కొత్తగా ఏర్పడిన లోక్సభ మొదటి సమావేశానికి అధ్యక్షత ఎవరు వహిస్తారు అంటే ఫస్ట్ రోజు ఎవరు అధ్యక్షత వహిస్తారంటే అప్పటికి ఇంకా స్పీకర్ ఎన్నిక జరగలేదు కనుక ప్రొటెం స్పీకర్ అండి. లోక్సభ చైర్పర్సన్, రాజ్యసభ చైర్పర్సన్ల సంఖ్య 10 మందిని మించరాదు. ఇది కూడా గుర్తుపెట్టుకోండి, 10 మందిని. వీరు ఏం చేస్తారంటే స్పీకరు అంటే లోక్సభలో అయితే మనం లోక్సభ చైర్పర్సన్ ఇన్ ద సెన్స్ స్పీకర్ అన్నట్టు, రాజ్యసభ చైర్పర్సన్ అంటే చైర్మన్, వైస్ చైర్మన్ ఉంటారు కదా. చైర్మన్ లేనప్పుడు ఎవరు అధ్యక్షత వహిస్తారు అంటే వీరు అధ్యక్షత వహించడం జరుగుతుంది. అందుకే వీళ్ళని ఒక 10 మందిని అయితే ఎన్నుకుంటారు. విప్ అనగా ఏమిటి? ఫ్లోర్ లీడర్ అసిస్టెంట్గా ఉండడానికి ప్రతి రాజకీయ పార్టీ ఏర్పరుస్తుంది. రాజ్యసభ యొక్క సమావేశాలను నిర్వహించే వారిని ఏమంటారు? రాజ్యసభ చైర్మన్. సో ఈ రాజ్యసభ చైర్మన్ ఎవరంటే ఉపరాష్ట్రపతి. రాజ్యసభలో ఎక్స్ అఫీషియల్ చైర్మన్గా
వ్యవహరిస్తారు. ఇతనే సమావేశంలో చైర్మన్గా వ్యవహరిస్తారు. సో ఉపరాష్ట్రపతి యొక్క ప్రధాన కర్తవ్యం కూడా రాజ్యసభ సమావేశాలు నిర్వహించడమే. పార్లమెంటులోని 2 సభల ఉమ్మడి సమావేశానికి ఎవరు అధ్యక్షత వహిస్తారు? వెరీ వెరీ ఇంపార్టెంట్ అండి. లోక్సభ స్పీకర్ అధ్యక్షత వహించేది లోక్సభ స్పీకర్, సమావేశాన్ని ఏర్పాటు చేసేది రాష్ట్రపతి. వెరీ వెరీ ఇంపార్టెంట్ అండి. సమావేశాన్ని ఏర్పాటు చేసేది రాష్ట్రపతి, దానికి అధ్యక్షత వహించేది స్పీకర్. అంటే ఇది ఎప్పుడు అవసరం వస్తుందంటే 2 సభల మధ్య ఏదైనా బిల్లు విషయంలో కొద్దిగా ఇష్యూస్ వచ్చినప్పుడు దాన్ని నివారించడానికి ఉమ్మడిగా మీటింగ్ లాంటిది పెడతారన్నట్టు. సో పార్లమెంటులో 2 సమావేశాల మధ్య గరిష్ట కాలం ఎంత అంటే 6 నెలలండి. బడ్జెట్ సమావేశం ఫెబ్ టు మేలో పెడతా ఉంటారు. వర్షాకాల సమావేశం జూలై టు సెప్టెంబర్, శీతాకాల సమావేశం నవంబర్ టు డిసెంబర్ అండి. పార్లమెంటు సభలు నిర్వహిస్తుంది, అయినా వాటి సమయం ఏంటి? సో పార్లమెంటు మీటింగ్స్ అవుతూ ఉంటాయి కదా, ప్రతిరోజు సభ 2 సార్లు జరుగుతుంది. ఉదయం 11 టు మధ్యాహ్నం 1 గంట వరకు, తర్వాత లంచ్ బ్రేక్, తర్వాత 2 to 6 వరకు అండి. అయితే ఈ సభా కార్యక్రమాలు అడ్జర్న్మెంట్ వాయిదా వేయడం, నిరవధిక వేయడం కూడా జరుగుతూ ఉంది. అంటే ఒక 10 నిమిషాలు అడ్జర్న్మెంట్ చేస్తూ ఉంటారు. ఈ విధంగా కూడా నిరవధిక వెరీ ఇంపార్టెంట్ అంటే అడ్జర్న్మెంట్ సిండాయ్. పార్లమెంటు సమావేశాన్ని ఏ కాల పరిమితి లేకుండా నిరవధికంగా వాయిదా వేయడం. అంటే ఏం చెప్పడిగా, ఓకేనా, ఏం టైం అయితే చెప్పకుండా జస్ట్ నిరవధికంగా వాయిదా వేస్తారు. దీర్ఘకాలిక వాయిదా ప్రొరోగేషన్, సమావేశాలు ముగిసిన తర్వాత అంటే ఆ సీజన్ సమావేశాలు ముగిసిన అనుకోండి, స్పీకర్ సభను నిరవధికంగా వాయిదా వేస్తాడు. కొన్ని రోజుల తర్వాత రాష్ట్రపతి సమావేశాన్ని దీర్ఘకాలికంగా వాయిదా వేస్తాడు. సో పార్లమెంట్ని దీర్ఘకాలికంగా వాయిదా వేసేది ఎవరంటే రాష్ట్రపతి. ఓకే, సభ రద్దు అవ్వడం అంటే ఏంటి? డిజొల్యూషన్ అంటే ఏమిటి? రాజ్యసభ శాశ్వత సభ, ఎందుకంటే అందులో మనకి 3వ వంతు రిటైర్ అవుతూ ఉంటారు, మళ్ళీ వాళ్ళకి ఎలక్షన్స్ పెడతా ఉంటారు, కనుక కంటిన్యూగా ఉంది. లోక్సభ మాత్రమే రద్దు అవుతుంది. అనగా లోక్సభ రద్దు చేయడం అనగా ప్రస్తుత సభ జీవితం ముగుస్తుంది, సాధారణ ఎన్నికల తర్వాత కొత్త అంటే 5 years పీరియడ్ అయిపోయిన తర్వాత అది డిసొల్యూషన్ అవుతుంది అన్నట్టు. పార్లమెంట్లో భాష ఇంగ్లీష్ మరియు హిందీ అండి. ఒకవేళ వాళ్ళు ట్రాన్స్లేషన్ కోరుకుంటే దానికి సంబంధించిన ఏర్పాట్లు కూడా ఉంటాయి. అయితే 1965 తర్వాత ఏమనుకున్నారంటే ఇంగ్లీష్ని యూజ్ చేయొద్దు అనుకున్నారు, కానీ అధికార భాష చట్టం 1963 ద్వారా స్టిల్ కొనసాగించడం జరుగుతుంది. వెరీ ఇంపార్టెంట్ అండి. కుంఠిత సమావేశం కొత్త లోక్సభ ఏర్పడిన తర్వాత ప్రస్తుత లోక్సభ చివరి సమావేశము. కొత్త లోక్సభ ఏర్పడిన తర్వాత ప్రస్తుతం ఉన్న వాళ్ళ యొక్క చివరి మీటింగ్. కొత్త లోక్సభకి ఎన్నిక కాలేని పాత సభ్యులను లేమ్ డక్స్ అంటారండి. అంటే 2 సార్లు, ఈసారి ఎన్నికలు నెక్స్ట్ టైం ఓడిపోతారు కదా, వాళ్ళు కాకుండా ఈసారి ఓడిపోయి పోయినసారి గెలిచి ఈసారి ఓడిపోయిన వాళ్ళని, ఓకేనా, లాస్ట్ టైం గెలిచి ఈసారి ఓడిపోయిన వాళ్ళని లేమ్ డక్స్ అంటాం. ప్రశ్నోత్తరాల సమయం ప్రతిరోజు సమావేశంలోని మొదటి గంటే ప్రశ్నోత్తరాల సమయం. ఇందులో నక్షత్ర గుర్తుగల ప్రశ్నలు ఉంటాయి, వీటికి అనుబంధ ప్రశ్నలు కూడా ఉంటాయి. ఇంకొక రిలేటెడ్గా నక్షత్ర గుర్తు లేని ప్రశ్నలు అంటే సింగిల్ ప్రశ్న అన్నట్టు, అనుబంధ ప్రశ్నలు ఉండవు. స్వల్ప వ్యవధి ప్రశ్నలు, ఇవి అడగాలనుకుంటే 10 రోజుల ముందు వాళ్ళకి నోటీస్ ఇవ్వాలి. 0 hour అనగానేమి వెరీ ఇంపార్టెంట్ అండి. ప్రశ్నోత్తరాల సమయం తర్వాత ఇతర కార్యక్రమాలకు ముందు. సో ప్రశ్నోత్తరాల సమయం తర్వాత ఇతర కార్యక్రమాలు స్టార్ట్ చేసే ముందు 0 hour అంటుంది. దీన్ని 1962 నుండి స్టార్ట్ చేశారు. ధన్యవాద తీర్మానం సాధారణంగా ఎన్నికల తర్వాత మొదటి ఆర్థిక సమావేశంలో రాష్ట్రపతి ప్రసంగిస్తూ ఉంటారు కదా, అదే ధన్యవాద తీర్మానం. పార్లమెంటులో బిల్లులు ఎన్ని రకాలు? అవి ఏవి? సాధారణంగా 2 రకాలుగా చెప్పవచ్చు, పబ్లిక్ బిల్లులు అండ్ ప్రైవేట్ బిల్లులు. పబ్లిక్ బిల్లులను ఒక మంత్రి దీనిని పార్లమెంట్లో ప్రవేశపెడతారు. దీనికి ఆమోదించడానికి అవకాశాలు ఎక్కువ, ఎందుకంటే రూలింగ్ పార్టీ కనుక. ప్రైవేట్ బిల్లులను మంత్రి తప్ప ఏ ప్రైవేట్ సభ్యుడైనా పార్లమెంట్లో ప్రవేశపెట్టవచ్చు. ఇది ఆమోదించే అవకాశాలు తక్కువ, ఎందుకంటే ఇది కొద్దిగా రూలింగ్ లేని వాళ్ళే ఎక్కువ కదా, సో దానికి ఆమోదించడానికి తక్కువ అవకాశాలు ఉంటాయి. ఇవి కూడా 4 రకాలుగా ఉంటాయి: సాధారణ బిల్లులు, ద్రవ్య బిల్లులు, ఆర్థిక బిల్లులు, సవరణ బిల్లులు. సో మనం వీటి గురించి కంప్లీట్గా చూసుకున్నాం. ద్రవ్య బిల్లులు అంటే పన్నుల విధానము, ఖర్చులు మొదలగు వాటికి. ఇవి ఆర్థిక బిల్లులు కూడా కొద్దిగా రిలేషన్గానే ఉంటాయి, కొంచెం డిఫరెన్స్.
అయితే ఏ బిల్ అయినా ఆమోదం పొంది చట్టంగా మారాలంటే 2 సభల ఆమోదం ఉండాలి, తర్వాత రాష్ట్రపతి ఆమోదం కూడా ఉండాలి. మనం చూసాం అదంతా రాష్ట్రపతి యొక్క అధికారాల్లో. ప్రతి సాధారణ బిల్లుకి ఎన్ని దశలు ఉంటాయి? ఫస్ట్ రీడింగ్, ప్రథమ పఠనం, ద్వితీయ పఠనం, తృతీయ పఠనం. ఆ సభలో నుండి మళ్ళీ ఇంకో సభలోకి వెళ్తుంది, అక్కడ కూడా సేమ్ ఉంటుంది. ఆ తర్వాత రాష్ట్రపతి దగ్గరికి వస్తుంది. ఓకేనా? సాధారణ బిల్లుల విషయంలో రాష్ట్రపతి యొక్క పరిధి ఏంటి? సో ఆ బిల్లును ఆమోదించవచ్చు, నిలిపివేయవచ్చు, తిరిగి సభలకు పంపవచ్చు. తిరిగి సభలకు పంపితే వాళ్ళు చేంజెస్ చేసి కానీ చేంజెస్ చేయకుండా కానీ మళ్ళీ వస్తే మాత్రం ఖచ్చితంగా ఆమోదించాలి. అంటే సస్పెన్సివ్ వీటో అనే అధికారం మాత్రమే ఉంది. సో మనం ఇది కంప్లీట్గా రాష్ట్రపతి లెసన్లో చూసాం. అక్కడ చూడండి, ఇంకా క్లియర్గా అర్థమవుతుంది. ద్రవ్య బిల్లుల విషయంలో రాష్ట్రపతి యొక్క పరిధి, ఆ బిల్లుని ఆయన ఆమోదించవచ్చు, నిలిపివేయవచ్చు. రాష్ట్రపతి ద్రవ్య బిల్లుని రిటర్న్ మాత్రం పంపవద్దు, ఎందుకంటే రాష్ట్రపతి యొక్క ఆమోదంతో అది ప్రవేశపెడతారు కనుక. సో మనీ బిల్, ద్రవ్య బిల్ అనేది ఆర్టికల్ 110 నిర్ణయించేది లోక్సభ స్పీకర్. ఒకసారి చూడండి, అది ద్రవ్య బిల్లుల విషయంలో రాజ్యసభ యొక్క పరిధి. C4 ఇప్పుడు ఫస్ట్ లోక్సభలో ఓకే అయింది, రాజ్యసభలకు పంపాక వాళ్ళు 14 days లోపు ఖచ్చితంగా రిటర్న్ చేయాలి. అయితే రాజ్యసభ ఏదైనా సజెషన్స్ ఇస్తే అది లోక్సభ పట్టించుకోవచ్చు, పట్టించుకోకపోవచ్చు. ఎందుకంటే మనకి ప్రజలకు రిప్రజెంట్ చేసేది లోక్సభ కనుక వాళ్ళది పెద్దగా అంతగా ఉండదు. సో రాష్ట్రపతి అనుమతితోనే ఇది ప్రవేశపెడతారు. ద్రవ్య బిల్లును ఎక్కడ ప్రవేశపెట్టాలి? వెరీ ఇంపార్టెంట్, లోక్సభలో మాత్రమే. ఓకేనా? లోక్సభలో మాత్రమే ద్రవ్య బిల్లును ప్రవేశపెట్టాలి. మంత్రి మాత్రమే ప్రవేశపెడతాడు. సాధారణ బిల్లు అయితే ఏ సమావేశంలోనే, ఐదర్ లోక్సభలోనైనా ప్రవేశపెట్టవచ్చు లేదా రాజ్యసభలోనైనా ఫస్ట్ ప్రవేశపెట్టవచ్చు. ఆర్థిక బిల్లులో 117 ఆర్టికల్ అండి, ఇది సంచిత నిధికి సంబంధించినది. ఆర్థిక బిల్లులను ఏ సభలో అంటే ఏ సభలోనైనా, బట్ 2 సభలు తిరగాలి, ఫస్ట్ ఎందులోనైనా పెట్టవచ్చు అన్నట్టు. ఓకేనా? ఈ బిల్లును ఆమోదించవచ్చు, ఆమోదించకపోవచ్చు. అండ్ ఇందులో కూడా మనకి 117(1) or 3 అనే ఆర్టికల్ ఉంటుంది, అది కూడా రాష్ట్రపతి అనుమతితోటే పెడతారండి. అది ఒకసారి చూడండి మీరు. ఆర్థిక నివేదిక ఆర్టికల్ నెంబర్ 112. రాజ్యాంగంలోని 8వ ప్రకరణలో వార్షిక బడ్జెట్, ఆర్థిక బడ్జెట్ గురించి తెలియజేస్తూ ఉంది. అంటే మనకి 112 ఆర్టికల్ అండి. అంటే ఏంటిది? ఒక ఆర్థిక సంవత్సరం, ఒక ఫినాన్షియల్ ఇయర్ భారత ప్రభుత్వం యొక్క ఆదాయం మరియు ఖర్చులు ఎంత ఉన్నాయి అనే వాటితోటి ఒక చార్ట్ అన్నట్టు. ఇది ఏప్రిల్ 1వ తేదీన మొదలై మార్చి 31న ముగుస్తుంది. ఇదే కదా ఫినాన్షియల్ ఇయర్ అంట. సాధారణ బడ్జెట్ నుండి రైల్వే బడ్జెట్ని ఎప్పుడు వేరు చేశారు అంటే 1920లో అండి, అక్వర్త్ కమిటీ సిఫారసుల మేరకు. సో రైల్వే బడ్జెట్ని ఎప్పుడు ప్రవేశపెడతారు? ఫెబ్ 3rd వీక్లో, ఫెబ్ లాస్ట్ వర్కింగ్ డేలో సాధారణ బడ్జెట్ ప్రవేశపెడతారు. రూల్ ఆఫ్ ల్యాబ్స్ అనగా ఏమిటి అంటే గ్రాంట్ చేసిన మొత్తం ఆర్థిక సంవత్సరం చివరగా కూడా ఖర్చు కాకపోతే దాన్ని తిరిగి భారత సంచిత నిధికి పంపిస్తారు. సో అంటే ఫినాన్షియల్ ఇయర్కి ఇంత ఆదాయం, ఇంత ఖర్చులు, లేకపోతే దీనికి ఇంత ఫండింగ్, దానికి అంత అది దాన్ని పెట్టుకుంటారు కదా. సో అది మొత్తం ఖర్చు చేయలేకపోతే ఏం చేస్తారంటే దాన్ని మళ్ళీ తిరిగి సంచిత నిధికి పంపిస్తారు. సో అందుకే మనకి ఫినాన్షియల్ ఇయర్ టైంలో ఎక్కువ స్కీములు పెట్టడం కానీ ఇట్లాంటివి గవర్నమెంట్ చేస్తూ ఉంటుంది. భారత ఆగంతక నిధిని ఎప్పుడు ఏర్పాటు చేశారంటే ఆర్టికల్ 267 1950లో. ఆగంతక నిధి అంటేనే తెలుస్తుంది, ఊహించని ఖర్చుల కోసం. అంటే ఏదైనా విపత్తులు కానీ ఏదైనా ఎమర్జెన్సీల పీరియడ్లో ఇది యూజ్ చేస్తూ ఉంటారు. రాష్ట్రపతి ఆధ్వర్యంలో ఇది ఉంటుంది. భారత సంచిత నిధి జమ మరియు ఖర్చులు ఆర్టికల్ 266, ఇది ఆర్థిక కార్యదర్శి వ్యవహరిస్తారు దీనికి. మొట్టమొదటి లోక్సభ స్పీకర్ జీవి మావలాంకర్, గణేష్ వాసుదేవ్ మావలాంకర్ 1952 to 56. అత్యవసర పరిస్థితి కాలంలో లోక్సభ కాల పరిమితిని ఎప్పటి వరకు పొడిగించవచ్చు అంటే 1 year అండి. అత్యవసర పరిస్థితి రద్దయిన తర్వాత 6 నెలల లోపల ఎన్నికలు ఖచ్చితంగా జరగాలి. స్పీకర్ని ఏ పదవి నుండి ఏ పద్ధతి ఇంతసేపే తెలుసుకున్న ప్రత్యేక మెజార్టీ ద్వారా, బట్ ముందుగా 50 members మాత్రం మద్దతు ఉండాలి. స్పీకర్ అండ్ డిప్యూటీ స్పీకర్ అనే పదవులు ఎప్పుడు ఏర్పడ్డాయి? 1919 చట్టం ప్రకారం 1924లో. 1919 అంటే ఏం సంస్కరణలు లాంటి? మాంటేగ్ చెమ్స్ఫర్డ్ పార్లమెంట్ అన్న కింద కమెంట్ బాక్స్లో తెలియజేయండి. 1941 వరకు ప్రెసిడెంట్, డిప్యూటీ ప్రెసిడెంట్ అనేవారు. ఆ తర్వాతగా స్పీకర్, డిప్యూటీ స్పీకర్ అని పిలుస్తూ ఉన్నారు. లోక్సభకు మొట్టమొదటి డిప్యూటీ స్పీకర్ అనంత శయన్ అయ్యంగార్.
రాజ్యసభ, లోక్సభ మొదటి సాధారణ ఎన్నికల తర్వాత ఎప్పుడు ఏర్పడ్డాయి? సో 1952 ఏప్రిల్ 3 అండ్ అదేవిధంగా లోక్సభ 1952 ఏప్రిల్ 17. లోక్సభకు ఎంతమంది ఆంగ్లో ఇండియన్స్ రాష్ట్రపతి నామినేట్ చేస్తారంటే ఇద్దరిని. ఆర్టికల్ 331A 1952లో ఏర్పాటైన లోక్సభ స్థానాలన్నీ మొత్తం 489లో 364 కాంగ్రెస్ అయితే విన్ అయింది. ఈ ప్రకరణ ప్రకారం కేంద్ర మంత్రి మండలి లోక్సభకు సమిష్టి బాధ్యత వహిస్తుంది. 75 సబ్ థర్డ్ ఆర్టికల్ అండి. 75 ఆర్టికల్ అని గుర్తుపెట్టుకుంటే సరిపోతుంది. పార్లమెంటులో నక్షత్ర గుర్తుగల ప్రశ్నకు ఏ విధమైన సమాధానం రావాలి? మౌఖిక సమాధానం. పార్లమెంట్ రాజ్యాంగంలోని ఏ భాగాన్నైనా సవరించే అధికారం ఉంది, కానీ రాజ్యాంగ మౌలిక స్వరూపంకు విఘాతం కలిగించరాదు అని ఏ కేసులో సుప్రీంకోర్టు తీర్పునిచ్చింది? కేశవానంద భారతి వర్సెస్ స్టేట్ ఆఫ్ కేరళ 1973 కేసు అండి. సో మనం చూసాం మౌలిక స్వరూపం అంటే ఏంటి అని. ప్రస్తుతం ఎన్నవ లోక్సభ జరుగుతూ ఉంది? 17వ లోక్సభ 2019 నుండి ప్రస్తుతం. భారత ప్రభుత్వ ఖర్చులపై ఎవరికి నియంత్రణ ఉంటుంది? లోక్సభ. ఎందుకంటే ప్రజలకు రిప్రజెంట్ చేసే వాళ్ళకి ఎక్కువగా బాధ్యతలు ఉంటాయి అనేది గ్రహించండి. ఓకే. 10వ షెడ్యూల్లోని పార్టీ ఫిరాయింపుల చట్టం కింద సభ్యులను అనర్హులుగా ప్రకటించే అధికారం ఎవరికి ఉంటుంది? ఆబ్వియస్లీ స్పీకర్కే కదా. అండ్ పార్లమెంట్ యొక్క స్థాపన ఆర్టికల్ 79, రాజ్యసభ నిర్మాణం 80, లోక్సభ నిర్మాణం 81 ఆర్టికల్, రాష్ట్రపతి యొక్క ప్రత్యేక ప్రసంగం 87 ఆర్టికల్, రాజ్యసభ చైర్మన్ మరియు డిప్యూటీ చైర్మన్ 89 ఆర్టికల్, లోక్సభ స్పీకర్ మరియు డిప్యూటీ స్పీకర్ 93 ఆర్టికల్, సచివాలయం సెక్రటేరియట్ పార్లమెంట్ 98, ద్రవ్య బిల్లు 110, ఆర్థిక బిల్లు 117, ఆర్థిక ప్రకటన 112, పార్లమెంట్లో వాడవలసిన భాష 120 ఆర్టికల్. అండ్ నెక్స్ట్, పార్లమెంటు సమావేశంలో లేనప్పుడు ఆర్డినెన్సులు జారీ చేయగల రాష్ట్రపతి అధికారం 123, భారత సంచిత అనేది 266, ఆగంతక్ అనేది 267. సో ఇది మనకి సంబంధించిన ఇన్ఫర్మేషన్. అండ్ పూర్తిగా క్లాస్ విన్న వాళ్ళు రాజ్యసభ యొక్క మొట్టమొదటి చైర్మన్ ఎవరు, డిప్యూటీ చైర్మన్ ఎవరు అనేది కింద కమెంట్ సెషన్లో తెలియజేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. ఆల్ ద వెరీ బెస్ట్.